꿈을 막론하고 역사 깊은데요. 의학의 아버지라고 하는 히포크라테스도 거머리요법을 기록하고 있고요. 또 중세 유럽에서는 프랑스에서는요. 우리 한국에 옛날에 한 집집마다 있었던 이런 단지가 있어요. 뭐죠? 요강. 요강에. 네네. 프랑스에서는 뭐가 있었냐면요. 거머리 단지가 있었습니다. 아니 그러면 나폴레옹이 치질에 맞습니다. 네네. 그래서 거머리를. 그래서 중세 유럽에서는 거머리요법이 너무 유행을 해서요. 프랑스에서는 자연에서 거머리를 채취하면 안 된다. 거머리가 멸종 위기에까지 처할 정도로 유행을 했었죠. 아, 그랬군요. 이미 허준 선생님도 동의보감에 네. 거머리 침법, 거머리 기자, 침자, 치료할 때 법자, 그래요? 그래서 거머리 침. 그러니까 실제로 이제 많은 분들이 거머리 요법을 좀 의아하게 생각하실 수 있겠는데요. 또 한국에서도 이렇게 정형외과, 예. 손가락이 잘리면 붙여야 되잖아요. 예. 근데 작은 혈관들은 이을 수가 없어요. 예. 그때 괴사가 되는데 거머리를 물려주면 성공률이 높아집니다. 와, 신기하다. 그다음에 성형외과 선생님들도 조직 이식을 재건술, 조직을 이렇게 다른 곳에 이제 옮겨서 재건술을 한 뒤에 거머리 치료를 하게 되면 그것도 성공률이 높아집니다. 제가 데미무어가 거머리로 몸매 관리를 했다는 얘기를 들었는데 나쁜 피를 뽑아내서 날씬해진 건지. 네. 그 이제 데미 무어가 이제 한때 그 인터뷰로 굉장히 이렇게 이슈가 된 적이 있어요. 거짓말입니다. 그럼 왜 거짓말이냐? 거머리는 죽은 피를 싫어합니다. 거머리가 왜 죽은 피를 먹어요? 자기도 신선한 혈액을 필요로 합니다. 거머리요법의 진정한 효과는 아까 말씀드렸던 거머리가 딱 물고 있으면 거머리 침샘에서 생리활성 물질들이 들어가요. 거머리 침샘에서 생리활성 물질들이 들어가는데 이게 한 60여 가지나 됩니다. 60여 가지나 되는 성분들이 들어가서 혈액순환도 촉진시키고 진통도 시키고 염증도 가라앉히고 또 신생혈관도 만들어내고 그래서 조직이 살아나는 그런 효과를 나타냅니다. 여러분들이 이제 거머리를 징그러워 뭐 저런 게 어떻게 치료 효과를 나타내 그러실 게 아닌 게요. 2004년에는 미 FDA 미 식약청에서요 거머리를 의료기구로 인정을 했어요. 의료기구. 수술기구처럼 의료기구로 인정을 했고요. 유럽 연합에서는요. 거머리 침샘에서 이렇게 생리활성 물질이 나온다고 말씀드렸잖아요. 거머리를 의약품으로 규정했어요. 의약품. 그러면 이제 그러면 속담도 바꿔야 될 것 같아요. 예전에는 거머리 같은 놈 이러면서 아주 싫어했는데 거머리 같은 분?